จะเดินทางมาร่วมในงานนี้ วันอาทิตย์ตี้ 16 มีนาคม ณ วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเชียงใหม่ เทศน์ตั้งแต่เวลา 9 นาฬิกา ถึง 17 นาฬิกา ขอเชิญร่วมรับเป็นเจ้าภาพกัณฑ์เทศน์ 13 กัณฑ์ และรับเป็นเจ้าภาพโรงทาน ติดต่อ 081 289 8992 099 393 1966 เจ้าปี้นายน้องตี้เคารพทุกท่านครับ สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องเฮาแล้วนะครับ อยู่อู้จ๋ากั๋นตี้นี้ด้วยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองของเฮานะครับ วันนี้เฮาก็ปิ๊กมาอู้จ๋ากั๋นกับแปดแล้งออกยอดครับ ก๋าแลโป่งนะครับเนาะ ทำข่าวตี้ตังป้อหนานอินทร์สมชัยชมพูของจังหวัดเจียงฮายได้เรียบเรียงเอาไว้นะครับ ผมเอาเนื้อหาสาระตี้มีอยู่ในธรรมเนี่ยนะครับ มาเล่ามาอู้มาจ๋าหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับเนาะ ติดต๋ามหลามตวยกั๋นไปกั๋นแล้วกั๋นนะครับ แปดแล้งแล้วยังมาออกยอดแถมอยู่เนี่ยนะครับเนาะ เอ๊ะ มันจะเป๋นจาใดหายนะ แล้งเดียวนี่มันก็ตึงจะต๋ายอยู่แล้วลูกนะครับเนาะ อันนี้ซ้ำแปดแล้งก่อนนะนะครับเนาะ อ่ะ เตื้อถ้าแล้วเฮาเล่ากั๋นมาแผวตั๊ดตี้ว่าอันป้อเศรษฐีนันทิยะกับป้อเศรษฐีโกริยะก่านะครับเนาะ สองคนครับ เศรษฐีหัวเวียงกับเศรษฐีปุ้นใต้เวียงปุ้นนะครับเนาะ ทีนี้ก็อันมาอู้มาจ๋ากั๋นว่า เอ๊ะ เฮานี่จะมาดองกั๋นนะอี้นะ อันนั้นมีลูกบ่าว อันนี้มีลูกสาว เฮามาเอาตวยกั๋นหื้อหน่อยอี้นะ ทีนี้ก็ตกลงกั๋นบ่ได้ครับว่าจะหื้อไปอยู่บ้านใผก่า เพราะต่างคนก็ต่างมีลูกคนเดียวเหมือนกั๋นลูกนะครับเนาะ ตั๋วของอันป้อเศรษฐีบ้านใต้ ป้อเศรษฐีโกริยะก็มีอันลูกอยู่คนเดียวเหมือนกั๋นน่ะนะครับเนาะ อันป้อเศรษฐีตังเหนือนะครับเนาะ นันทิยะก็มีลูกคนเดียวเหมือนกั๋นนะไอ้นะ โอ้ ก็ตึงฮักกั๋นแต๊นะ ฮักเหลือใจ๋เสี้ยงขอดดั่งตับปอดดวงต๋า ต้านมาหาต้านกล่าวขอน้องน้าวเมือเฮือน เป๋นดั่งเหมือนมาปาดเอาใจ๋ขาดไก่ต๋น เฮาสองคนต่างกิ่วกึ๊ดบ่ผิวหันลาย ต้านมีจายลูกหล้า ตั๋วแห่งข้ามีญิง ข้าคะนิงบ่เว้น ดั่งเอาเส้นซางป๋อ มาสูนลอเส้นฝ้าย บ่จ้างย้ายฟืมตำ จักเป๋นแพคำยินยาก ข้าลำบากเหลือใจ๋ ปอลอนะครับเนาะ อันเนี้ยอู้กั๋นมาเตื้อถ้าแล้วละนะครับเนาะ มันไก๋ โอ้ จะไปแอ่วหาตังเหนือก็ตกยาก จะไปแอ่วหาตังใต้ก็ตกยาก เอาอย่างอี้ก็แล้วกั๋นเต๊อะ อ้ายนะ อันเฮามาวัด เอาเจื้อกมานะ มาวัดตี้เฮือนของอันเสี่ยวอยู่ตังเหนือ ของเฮาอยู่ตังใต้ วัดกั๋นไป แล้วก็เอามาตบเกิ่งกั๋นนี่นะ มันตกก๋างตั๊ดใด จะหื้อแป๋งเฮือนตั๊ดหั้นไอ้นะ แล้วจะหื้อลูกเฮาสองคนอยู่ตวยกั๋นตั๊ดหั้นไอ้นะ ปะทอดตะก็ปออู้อย่างอี้แล้วเนี่ยนะครับเนาะ ป้อเศรษฐีบ้านเหนือก็ว่าก็ เออ แม่นแต๊เฮ้ยอี้นะ เนี่ยนะครับ มันลูกคนเดียวนี่มันตึงอย่างนั้นนะครับเนาะ ตึงบ่ฮู้นะครับ อันนี้เรื่องมันเกยมีมาแล้วนะครับ เจ้นในสมัยก่อนนะ อันเจ้นสมัยประเดี่ยวแถมซ้ำฮ้ายนะครับ เนี่ยนะ จะมาหื้อมาอยู่บ้านแม่ญิง อันหมู่ป้อจายก็บ่แล้วใจ๋ จะมาหื้ออยู่บ้านป้อจายแม่ญิงก็บ่แล้วใจ๋นะ เนี่ย แป๋งบ้านหื้ออยู่ใหม่นะ มันแล้วใจ๋ดี อันใผใค่มาก็มา ใผใค่แอ่วก็แอ่วอี้นะ อันจะไปอยู่ตวยบ้านปุ้น บ้านปุ้นก็จะว่าหื้อ จะมาอยู่ตวยบ้านเพ บ้านเพก็จะว่าหื้อ ทำไมนะ ต๋ามประสาของคนมีสตางค์โลดนะครับ แต่ผออ่อนประเดี่ยวนี่บ่มีสตางค์ มันก็ตึงบ่เอาครับ มันจะหื้อไปอยู่บ้านใผตวยใผนะ เขานะครับเนาะ อ่ะ ปอว่ากั๋นอย่างอั้นแล้วเนี่ยนะครับเนาะ ก็อัน แล้วสตางค์จะเอามาแป๋งบ้านนะ นะ จะเอาสตางค์ตี้ไหนอะ อี้นะ จะเอาสตางค์ตี้ไหนก็ออกกั๋นคนเกิ่งก่ะนะ ออกกั๋นคนเกิ่ง โห มาตกใส่ตั๊ดก๋างหั้นแล้ว มันเป๋นตี้บ้านใผอะ อี้นะ เฮาจะเอาสักเต้าใด เฮาจะเอาสักไฮ่อะ อี้นะ โห ไฮ่บ่เปิงก้าหายนะ เอา 2 ไฮ่มานะ พอเอา 2 ไฮ่แล้วเนี่ยนะครับเนาะ ก็จะจะใดอะ ซื้อก่ะ เป๋นบ้านใผอย่างใด เปิ้นจะขายเต้าใดซื้อนะ คือซื้อจ๋นขายนะ นะ อันขอซื้อ 100 บ่ขาย 100 จะหื้อปัน หื้อปัน บ่หื้อซื้อ จะเอาหมื่นนี่นะ จ๋นว่าเจ้าของตี้ขายอะนะครับเนาะ อันนี้ปอขายแล้วได้มาเสร็จเรียบร้อยแล้ว ตี้เอามาแล้วนะ เอ้า อันเสี่ยวเอามาหื้อล้าน ข้าจะออกหื้อล้าน จ้วยกั๋นแป๋งอะ อี้นะ ก็จ้างสล่ามาแป๋งบ้านแหละนะครับ โอ้โห เปิ้นว่าแป๋งบ้านอย่างกับปราสาทนะ นะครับ ตึงเหมาะตึงงามอะนะครับ เพราะว่าลูกเศรษฐีเหมือนกั๋นลูกนะครับเนาะ เฮือนแป๋ง เฮือนใหญ่ เฮือนกว้าง ตกแต่งสร้างบัวละมวลนะครับเนาะ เสร็จเรียบร้อยหมดครับนะ ปอแป๋งหยังเสร็จเรียบร้อยหมด ก็มาเซาะหาวันดีก่ะประเดี๋ยวเนี้ยนะครับเนาะ อันนี้ป้อเศรษฐีนะ นะครับเนาะ ยังมาเซาะหาวันดีนะ เอาวันดีวันไหนอะ ไอ้นะ เกียงห้าเก้าเสียติดกับจันทร์นี่ 60 เสียวันอังคาร โอ้ นี่เฮา ประเดี๋ยวนี้นะ จะมาเอาเดือนหยังเนี่ย เดือนนี้เนาะ ไอ้นะ แต่งงานเดือนนี้โลดนะครับเนาะ เอ้า วันอังคารบ่ได้ วันไหนพ่อง แต่ได้วันใดก็ตกวันกั๋น เกียมหยังเสร็จเรียบร้อยแล้ว ก็เอิ้นบอกหื้อกับหมู่จาวบ้านจาวเมืองตังหลายก่ะ จะกิ๋นแขกแต่งงานแล้วประเดี๋ยวนี้นะ งานปอยใหญ่จะมีแล้วเน่อประเดี๋ยวนี้นะ ก็ตะโห อันคนตังหลายก็ปากั๋นมากั๋นนะครับเนาะ มาจ้วยโลดนะครับ จ้วยก๋านจ้วยงาน จ้วยก๋านจ้วยงานของป้อเศรษฐีตวยนะครับ ได้กิ๋นตวย เลี้ยง เลี้ยง เลี้ยงเต๋มตี้นะ มันจะเสี้ยงสักหมอกใดอะ ไอ้นะ ลูกบ่าวคนเดียว ลูกสาวคนเดียวอะ ไอ้นะ อันนั้นก็ว่ากั๋นอย่างอั้นกั๋นนะครับเนาะ อ๋อ อันแต่ก่อนมานี่จี๊ จี๊นะ นะครับ แต่พอมาตกใส่ประเดี๋ยวนี้ เอาเลย กิ๋นกั๋นเต๋มตี้นะ อันหมู่คนตี้เกยไปเยียะก๋าน เกยเป๋นลูกน้องป้องปายอะหยังตังหลายก็มากั๋นนะครับเนาะ ตึงกิ๋นตึงเล่นนะครับ เอาม่วนเอางันกั๋นแต๊ๆ นะครับเนาะ จ๋นว่าตึงสองคนเนี่ยนะครับเนาะ ก็มามัดมือตื้อขวัญ ป้อหมอก็มาฮ้องขวัญหื้อนะครับ เสร็จสิ้นเรียบร้อยไปนะครับเนาะ ก๋านกิ๋นแขกแต่งงานนะครับ ของอันบ่าอ้ายอันโชติละนะครับเนาะ กับอันอี่หล้าอโนชาครับ ประเดี๋ยวนี้นะ ก็เลยก๋ายเป๋นเศรษฐีใหญ่เหมือนกั๋นกั๋นนะครับเนาะ อยู่ก๋างเวียงอะนะครับ ปะเฒ่า อี่ป้อจังใดอะนะครับ บ้านตังเหนือปู๊นเอาแบ่งมาหื้อเกิ่งนึ่ง บ้านตังใต้เอามาหื้อเกิ่งนึ่งอี้นะ ปะโถ ก็เป๋นดีมีห้างเหลือเปิ้นแหละนะครับเนาะ ปอเป๋นดีมีห้างเนี่ยนะครับ ปะ ลูกน้องป้องปายก็ตวยมากั๋นนะครับ ก็อันป้อเศรษฐีบ้านเหนือบ้านใต้ครับนะ สมัยเมื่อลูกยังอยู่กับตั๋วเก่าเนี่ย เวลาไปก๊าไปขายตี้ไหนก็บ่เกยตี้จะเอาลูกของตั๋วเก่าไปตวยนะ เพราะอะหยังนะครับ แล้วก็เพราะว่ากั๋วลูกของตั๋วเก่าเนี่ยจะมาตุ๊กข์อย่างกับตั๋วเก่าโลด อันอยู่บ้านเนี่ย ลูกอยู่บ้านเนี่ยอี้นะ อันมันจะสักหมอกใดอะอี้นะ อี่ป้อไปเซาะมา มันตึงได้สตางค์มาหื้ออะ ก็อันมีครัวมีของอะหยังตังหลายนะครับเนาะ ได้ก็เอาหื้อลูกของตั๋วเก่า เพราะอั้นหาอ่อนมันได้ตวยใจ๋มาตั้งแต่ไท้ละนะครับเนาะ ตั้งแต่น้อยมาแล้วลูกนะครับเนาะ ปอออกมาอยู่บ้านของตั๋วเก่าเนี่ยนะครับ มีบ้านอยู่เป๋นของตั๋วเก่าเนี่ย สตางค์อี่ป้อก็หื้อ ตังปู๊นก็หื้อ ตังนี้ก็หื้อ ฮู้ตางใจ๊กั๋นนะครับเนาะ ฮู้ตางกิ๋น ฮู้ตางใจ๊ครับ เป๋นมหาเศรษฐีของในเวียงปาราณสีแหละ ทีนี้อยู่ไปอยู่มากั๋นนะครับ เปิ้นว่าป้อเศรษฐีบ้านเหนือนะครับเนาะ ป้อเศรษฐีบ้านเหนือก็ต๋ายไป ป้อเศรษฐีบ้านใต้ก็ต๋ายไปแหละนะครับ ต๋ายไปตึงสองคน โอ้ ปอป้อเศรษฐีตึงบ้านเหนือบ้านใต้ต๋ายกั๋นไปแล้วเนี่ยนะครับเนาะ มันมีลูกมีหลานนะลูกนะครับ ก็ขนครัวขนของจากบ้านเหนือบ้านใต้น่ะ มาละไว้บ้านตังก๋างหมดนะนะครับเนาะ ปะโถ ประเด็นนี้ ซ้ำเป๋นเศรษฐีใหญ่เหลือเก่าแถมอะนะครับ ครัวของซ้ำมาป้านมาปอกั๋นอยู่นี่นักแถมอะ อันตี้มี 2 ไฮ่ประเดี๋ยวนี้บ่ปอแล้วนะครับเนาะ ซื้อนะครับ ซื้อเอาไปแถม ปอซื้อเอาไปแถมเนี่ยนะครับ ปะโถ เป๋นบ้านใหญ่บ้านตี้มัน อันใผไปใผมาจะต้องมาแหงนหน้าผ่อครับนะ ว่า โอ้ แต๊ โห แต๊ ตังนั้นน่ะนะครับเนาะ ใผก็ตึงว่ากั๋นอย่างอั้นโลดนะครับเนาะ แต่ทีนี้อันประเดี๋ยวนี้ป้อเศรษฐีโชติละกะนะครับเนาะ อันป้อกับอัน ตึงป้อตังเหนือป้อตังใต้นะครับ บ่ว่าจะเป๋น ป้อเศรษฐีโกริยะ ป้อเศรษฐีนันทิยะนั้นต๋ายไปนะ อี่ป้อต๋ายไปตึงสองอันนั้นนะครับเนาะ บ่าเดี่ยวนี้ก็เหลือโชติละกับอโนชากะนะครับ ทีนี้อยู่ตวยกั๋นเป๋นมหาเศรษฐีแล้วลูกนะครับ โอ้โห ปอเป๋นมหาเศรษฐี คนไปใผมา มาขึ้นหาป้อเศรษฐีนะ ป้อเศรษฐีนะ ปอมันป้อเศรษฐี แม่เศรษฐีนะ กำกำนี้นี่มันตึงฟังแล้วมันม่วนใจ๋ลูกนะครับ ทีนี้อันหมู่ขี้เหล้าขี้ยา หมู่ขี้ไพ่ อันหยังตังหลายเนี่ยนะครับเนาะ ก็ปากั๋นมาหากั๋นนะครับ มากิ๋นตวยป้อเศรษฐีนะ อู้จ๋ากั๋นไป โอ้ ป้อเศรษฐีจิมนี่ลอ เหล้าอันนี้นะ อันนี้มันเหล้าดีนะ ไอ้นะ ปะโถ เหมาะขนาดใดนะ อันนั้นก็เอาเหล้ามานั่งกิ๋นตวย อันนี้ก็เอาเหล้ามานั่งกิ๋นตวยแหละนะครับเนาะ นั่งกิ๋นตวย มันกิ๋นได้กิ๋นเหล้าลงไปแล้ว หมู่นั้นก็ปากั๋นเล่นไพ่หื้อหันส่องหน้า ปอเล่นไพ่หันส่องหน้าแล้ว อันนี้มันก็บ่เกยอะหยังลูกนะครับ มาหันเปิ้นเล่น สู่เขาเล่นหยังบ่ ไปเล่นพ่องเนาะ อย่างนั้นนะ ก็เล่นตวยเปิ้น กิ๋นตวยเปิ้นนะครับเนาะ อันหมู่นั้นเอามาหื้อต๋อนอันเก๊า ต๋อนแรกต๋อนหัวทีเนี่ยนะครับเนาะ ก็เอาเหล้ามาเลี้ยงกั๋นนะครับเนาะ เออ ปอเขาบ่เอามาหื้อพ่องเนี่ยนะครับเนาะ ป้อเศรษฐีกิ๋นแล้วมันติดลูกนะครับ เหล้าเวลากิ๋นไปแล้วมันติด ปอมันติดแล้วจะใดอะนะครับเนาะ โอ้โห วันนี้บ่เอามาไกนะ โอ้ วันนี้สตางค์บ่มี อันนั้นก็ว่า ปอบ่มี เอานี่ก็ไปซื้อก้านะครับ ป้อเศรษฐีโจติละก็เลยจกสตางค์ของตั๋วเก่ากะนะ เอาใจ๊เขาไปซื้อมาเนี่ย ปอเขาไปซื้อมากิ๋น กิ๋นกั๋นไปแล้วเมาดีแล้วบ่อยนะ เออ เหล้าเสี้ยงไปแล้วจะใดอะ ป้อเศรษฐี อย่างนะ เอาไปซื้อมาแถมก้า อย่างนะ ก็สั่งไปซื้อมาแถม สตางค์ก็จกจ่ายไป จกจ่ายไปแหละนะครับเนาะ นั่งเล่นไพ่ตวยเขาไป เออ นะครับเนาะ เสี้ยงไป เสี้ยงไป ก็หมู่นั้นมันฮู้ดีแล้วอะนะครับเนาะ อันมันสุมหัวกั๋นมาแต่ก่อนนะลูกนะ อันนั้นถ้าคิงลงอย่างอี้ ฮาลงอย่างอี้ เดี๋ยวตึงจะได้สตางค์นะบ่ายนะ ก็อันหมู่นั้นเสี้ยงไปแล้ว เอาไปแบ่งกั๋นบ่ฮู้นะนะครับ ของป้อเศรษฐีจะไปมีจะใด บ่ตันเปิ้นนะนะครับเนาะ เสี้ยงไป เสี้ยงไปติ๊กๆ อะนะครับ เออ ปอเสี้ยงไป เสี้ยงไปติ๊กๆ บ่าเดี่ยวนี้ สตางค์ตี้มันเกยมีมาแล้วเนี่ยนะครับ มันก็ฮู้ถ่อยเบาบาง คำเต๋มฉาง ก่อนกี้ก็หลีกลี้หนีหาย จุมงัวควายม้าจ๊าง บ่เหลือค้างอันใด ลวดเข็ญใจ๋ยากไร้ ตุ๊กเอาไม้เคืองก๋า ว่าอั้นนะ เออ ก็เป๋นอย่างอั้นไปเมาะนะครับเนาะ มหาเศรษฐีนะนะครับเนาะ นี่ ตึงเหล้าตึงไพ่นี่มันตึงบ่เว้นใผไว้สักคนนะนะครับ ขอหื้อมันได้ไปกิ๋นไปเล่นตวยมันเต๊อะนะครับเนาะ ฮะ เสี้ยงวับวับวับนะครับ กิ๋นจ้างเล่นจ้างยังแคนกั๋นนะครับ อันนี้มันกิ๋นบ่จ้างเล่นบ่จ้างลูกนะครับเนาะ อันเอาต๋ามตี้เปื้อนของอันตั๋วเก่าว่ามาเนี่ยนะครับเนาะ อ่ะ ทีนี้สตางค์ก็เสี้ยงไปแล้วนะครับ อันหมู่เปื้อนตวยกั๋นตี้เกยไปซื้อเหล้าตวยกั๋น โอ้ สตางค์เป๋นล้านเป๋นโกฏิอะนะครับเนาะ มันเป๋นจะใดปะล้ำปะเหลือนะ เนี่ย ยามมีสตางค์นี่นะ มันกิ๋นอุ๊ยจ่ายอุ๊ยลูก เหล้าเปิ้นขาย 100 เอาไป 200 อะ เปิ้นขาย 200 เอาไป 400 เอาไป 500 บ่ทัดทอนเน่อ เนี่ยนะ โอ้ สักคนนี่ อันส้มต๋ำครกเดียวบ่ได้นะ จะเป๋นปันน่ะนะ เอาไปปันหื้อบ่ทัดทอน เนี่ยนะครับ ปะโถ แม่ก๊าขายก็มือจ๋นปอสั่นนะกั๋นนะครับเนาะ นี่ คนยามมั่งยามมีเนี่ยนะครับเนาะ มันกิ๋นอุ๊ยจ่ายอุ๊ยนี่มันตึงบ่ฮู้หยังนะครับ ใจ๊จ่ายหัวไปติ๊กๆ อย่างนั้นนะนะครับเนาะ เนี่ย ป้อเศรษฐีโชติละนี่ก็เหมือนเดียวกั๋นนะครับ เฮาจะไปกึ๊ดว่า โอ้ สตางค์มีปะเลอะขี้เต๋อหั้นเต๋มหลองหั้นนี่นะ อย่างกับข้าวอะนะ สตางค์มีอย่างกับข้าวเต๋มหลอง แต่มันจกออกไปติ๊กๆ ลูกนะครับเนาะ อันเปิ้นขายจิ๊นกิโล 10 บาท 20 บาท อันนี้เอาไป 100 บ่ทัดทอนเนี่ยนะครับ ก็อย่างตี้ว่ามาตะกี้นะนะครับเนาะ เออ นะ จากป้อมหาเศรษฐีก๋ายมาเป๋นตุ๊กตาเหียประเดี๋ยวเนี่ยนะครับ สตางค์บ่มีแถมแล้วประเดี๋ยวนี้นะ เอ้า จะไปเยียะใดกิ๋นนะนะครับเนาะ เอา เดี๋ยวย้างฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ ก็เดี๋ยวเฮาค่อยปิ๊กมาอู้จ๋ากั๋นต่อครับ ฟังเพลงก่อนครับ เจิญเลยครับ คนเฮาเกิดมาอายุบ่เถิง 100 ปี๋ ใค่ใจ๋ฟังทำความดีเน่อปี้น้องหมู่เฮา อันก๋านพนันเหล้ายาอย่าไปมัวเมา จะปาตั๋วเฮานั้นตกล่มตกจม เปิ้นจึงบอกว่า เมาชีวิตเสียเวลา สงสัยเป๋นจาใดน้อ ประเดี๋ยวนี้นะ จะเยียะจาใดนะครับเนาะ อันเหล้าขวด 100 เกยกิ๋น บ่ได้กิ๋นไปเหียแล้วนะครับ ประเดี๋ยวนี้นะ เออ ไปเตียวแอ่วหาเสี่ยวนั้นเสี่ยวนี้ เขาก็บิดหน้าหนีกั๋นหมดแหละนะครับเนาะ หันเกยมาลักเหล้าอย่างนะครับ ปอมันได้ติดเหล้า ปอมันได้กิ๋น มันติดมาแล้วนี่ มันก็เลิกบ่ได้กั๋นนะครับเนาะ หันเปิ้นเล่นไพ่ตี้ไหน ไปตี๋ไปแยงกวยเปิ้น เขาตึงบ่หื้อมันลงตวยหรอก เออ นะ จะมาอัน ยักเอาของเปิ้น จะมาจักเอาของเปิ้น อันนี้เอาไปแตงของเปิ้นนี่นะ นะครับ โอ้ มันตึงบ่ได้ละนะครับ แต่ก่อนนี้ปะ โอ้โห ฮู้ต่างกั๋นนะครับเนาะ กิ๋นขว้างโบ๊ะขว้างบ๊ะนะนะครับเนาะ แต่ประเดี๋ยวนี้เอาบ่ได้แล้วอย่างอั้นนะนะครับ พอเอาบ่ได้อย่างอั้นแล้ว มันบ่มีละนะครับ แล้วเปิ้นว่าคนยามจะฉิบหายนี่นะ นะครับเนาะ มันอันของกิ๋นครัวใจ๊ จ่ายโอยไปแล้วยังบ่ปอเตื้อ อันหมู่ตี้เกยเก็บไว้ อันใผตี้เกยมายืมนี่นะ นะครับเนาะ มันก็หายแซ็บหายสอยไปไหนเหียหมดก็บ่ฮู้เฮ้ย จะไปตวยทวงกับคนนั้นทวงนี้นะ ก็บ่ปะเขานะ มันหนีมันหายไปไหนเหียหมดนะ อันตี้เอาฝังไว้เน่อ มันก็หายไปเหียแต๊เมาะอี้นะ อันฝังไว้ต๋ามอันปื๊นเก๊าไม้พ่องกาอี้นะ คนมาลักขุดเอาไปพ่อง อันมาละไว้ตี้หั้น น้ำนองอี้นะ น้ำทุไปเหียก็มีอี้นะครับเนาะ เนี่ย ยามมันจะฉิบหายเนี่ยนะครับเนาะ มันตึงอย่างอั้นน่ะนะครับ บ่มีอะนะครับ ก็เลยต้องเป๋นได้ไปเซาะขอเปิ้นกาประเดี๋ยวนี้นะ ป้อเศรษฐีก๋ายมาเป๋นตุ๊กตา ไปเซาะขอเปิ้นกิ๋นน่ะ ประเดี๋ยวเนี่ยนะครับเนาะ แล้วมันจะไปขอได้จาใดอะนะ โอ้ จะไปขอได้จาใด ก็กำแรกก็ไปเซาะยืมเปิ้นน่ะกานะครับเนาะ ขอยืมพ่องละเสี้ยวอย่านะ เขาก็ฮู้มันอยู่ลู่นะครับเนาะ ว่ามันบ่มีอะอี้น่ะ มันบ่มี ไปเซาะขอจาใดเนี่ย เขาก็ตึงบ่หื้อแล้วนะครับเนาะ เนี่ยนะครับเนาะ ยามตี้มีเนี่ยนะครับเนาะ มันก็ตึงมีก้าหมู่ก้าอันเปื้อนโดนนะครับเนาะ แต่ยามบ่มีเนี่ยนะครับ อ๋อ แป๋งหน้าหม่นต๋าหมอง จะไปเซาะหาใผตี้ไหน ใผก็ตึงบ่หื้อมันกิ๋นแล้วนะครับเนาะ เซาะขอเปิ้นไปนะกะนะครับ เสี้ยวเหย นะ ประเดี๋ยวนี้ข้ามาแอ่วนะ ขอกิ๋นข้าวสักคาบอะ อย่างนะครับ ก็อันนั่งกิ๋นข้าวกับเปิ้นไปอันนั้นนะครับนะ เขาตึงบิ่นหน้าหนีกั๋นนั่นโลดนะครับ ประเดี๋ยวนี้นะ อันเซาะขอเปิ้นไปกิ๋นไป กิ๋นไป ตึงมื้อตึงวันไปอย่างอั้นกั๋นนะครับเนาะ ทีนี้อันตั๋วของป้อเศรษฐีขอยังบ่ปอนั้นนะครับเนาะ แล้วเมียของเปิ้นนะ เมียของเปิ้นนะ อโนชานะ อโนชาเนี่ยนะครับเนาะ อันลูกสาวของป้อเศรษฐี เมียของป้อเศรษฐีคนเนี้ยนะครับเนาะ แต่ทีนี้เนี่ยนะครับ เมื่อสตางค์มันหมดมันเสี้ยงไปแล้วเนี่ย โอ้ แต่ก่อนนี่ปะโธ่ อู้จ๋าอย่างนี้มันต๋ามประสาของลูกคนเดียวกั๋นนะครับเนาะ เอ็กเอ็กซัดซัดใส่คนอื่นลู่นะครับเนาะ ใผมาเนี่ยหยังบ่ถูกหน้าบ่ถูกต๋าอย่างน้อยนี่ด่าลู่นะครับ แต่ปอประเดี๋ยวเนี่ยนะครับเนาะ เสี้ยงไปหมดแล้วเนี่ย พอเสี้ยงไปหมดแล้วก็จะเป๋นได้ไปเซาะแอ่วขอเปิ้นกั๋นนะครับเนาะ ไปบ้านเหนือบ้านใต้ขอเปิ้นไปอย่างอั้นนะนะครับเนาะ มีอยู่วันนึ่งครับ ตั๋วของอันแม่เศรษฐีตกยากนี่นะ อโนชาเนี่ยนะครับเนาะ ไปเซาะขอเปิ้นเหมือนกั๋นนะนะครับ ไปเซาะขอไปขอมาก็ไปหันใส่หมู่คนเฒ่าคนแก่ตังหลายนี่นะ เปิ้นอันเอาข้าวตอกดอกไม้ปากั๋นไปวัดว่าอั้นนะ เจ้นสมัยนั้นเป๋นเจ้นพระพุทธเจ้าอันกัสสปะว่าอั้นนะนะครับเนาะ เจ้นสมัยพระพุทธเจ้ากัสสปะ โอ้ นะครับเนาะ เมินนักแกนะครับเนาะ เปิ้นว่าพุทธเจ้ากัสสปะมาอันตรัสผญาสัพพัญญุตญาณโผดโลกอยู่อี้นะ อันมันเป๋นเจ้นตี้ตั๋วของป้อเศรษฐีโชติระกับอโนชาเกิดมาในเจ้นสมัยนั้นอี้เต๊อะนะครับเนาะ ก็อันมีอยู่วันนึ่งครับนะ ไปเซาะขอเปิ้นไปแล้วเนี่ยนะครับ มาหันใส่คนเฒ่าคนแก่ตังหลาย เปิ้นปากั๋นไปวัดไปวาครับ ก็เลยไปถามเปิ้นก่ะ อันไปตี้ไหนอย่างใดนี่หาอี้นะ โอ้ พอดีเหรอนะ เอาดอกไปตวยหาอย่างใดนี่นะ หมู่คนเฒ่าตังหลายเหล่านั้นก็เลยบอกหื้อก่ะว่า ประเดี๋ยวเนี่ยจะไปไหว้ไปสาพุทธเจ้า จะไปฮับศีล จะไปฟังเตสน์ฟังธรรมนะ ประเดี๋ยวนี้นะอี้นะ อันอโนชาปอได้ยินกำอย่างอั้นแล้ว ได้ยินกำว่าพระพุทธเจ้าจะไปวัดไปวานี่นะ มันก็มากึ๊ดได้ประเดี๋ยวนี้นะ นะครับเนาะ อันต๋อนมันมีสตางค์นี่มันบ่ได้กึ๊ดเติงหาเฮ้ยนะครับ เนี่ยเปิ้นว่าคนนี่ยามมีสุขอยู่นี่นะครับ มันตึงบ่ถามหาวัดหาวา ยามมีกิ๋นอยู่นี่บ่ถามหาวัดหาวาละนะครับเนาะ แต่ยามมีตุ๊กข์นี่นะนะครับ ปอได้ยินกำว่าวัด ได้ยินกำว่าตุ๊พระตะอันนั้นนะครับเนาะ มันเกิดขึ้นมาในใจ๋ของตั๋วเก่าหรอก เปิ้นว่าจะไปฟังเตสน์ เปิ้นว่าจะไปฟังอันพุทธเจ้าเตสน์นี่นะ แต่ว่าจะไปเน่อก็บ่มีหยังกิ๋นนำอะนะ ก็เลยอันบอกกับป้ออุ๊ยแม่อุ๊ยตังหลายก่ะ โอ้ อี่ป้อเหย ขอจ้วยอันไปถามพระพุทธเจ้า พุทธเจ้ากัสสปะปู้นนะ เจ้นสมัยนั้นนะ ขอไปไหว้ถามเปิ้นกำเต๊อะว่า ข้าเจ้าเนี่ยมันหยังมาเป๋นอย่างอี้ แต่ก่อนก็มีแต๊เน่อนะ มีสตางค์แต๊เน่อ แต่ประเดี๋ยวเนี่ยนะ มันบ่มีนะ เสี้ยงหมดไปละ อันหยังมาตุ๊กข์มายากอย่างอี้ บ่ฮู้ข้าเจ้านี่นะ อี้นะ ขอจ้วยไปถามพุทธเจ้า มันเป๋นกรรมวิบากอย่างใด มาตั้งแต่จาติใด เขาว่าพุทธเจ้านี่เปิ้นฮู้แต๊บ่ใจ้กา อี้นะ อันป้ออุ๊ยแม่อุ๊ยได้ยินกำอย่างอั้นแล้วเนี่ยนะ ก็ฮับปากตั๋วของอีหล้าก็ เออ เอา แล้วจะไปถามพุทธเจ้าหื้อปะ อี้นะ ก็อันอีหล้าก็เลยไปเซาะขอไปกะนะครับเนาะ กะใจ๋ว่าเมื่อแลงหม้อเข้าไป อันฟังกำของพุทธเจ้า ฟังน้ำฟังธรรม ปิ๊กมาแล้วก็ปิ๊กมาอยู่ตี้ศาลาถ้าป้ออุ๊ยแม่อุ๊ยตังหลายก็แล้วกั๋นไปนะ ก็ตั๋วเก่าก็ไปเซาะขอไปกั๋นนะครับเนาะ ทีนี้อันหมู่อันป้ออุ๊ยแม่อุ๊ยตังหลายไปวัดไปฟังเตสน์ฟังน้ำฟังธรรมเสร็จเรียบร้อยแล้วเนี่ยนะ ก็เลยถามพระพุทธเจ้ากะ ถามอันหยัง ก็เลยถามเรื่องของตั๋วตี้อีหล้าโนชาฝากเอามาเนี่ย โอ้ อันข้าเจ้าตังหลายไปปะไส้หาอ่อนอยู่คนนึ่ง เอ้า แต่ก่อนนี้ก็เป๋นเศรษฐีของบ้านของเมืองปาราณสีนะอี้นะ แต่ว่า เอ๊ะ ประเดี๋ยวนี้มันหยังมาเป๋นตุ๊กข์เป๋นยากบ่ฮู้นะ อันมันก็ฝากกำมาถามว่ามันเป๋นจาใด มันเป๋นกรรมวิบากอย่างใดมาเยียะหื้อมันเป๋นอย่างอี้นะ อันพุทธเจ้าปอได้ยินกำอย่างอั้นแล้วเนี่ยนะครับเนาะ ก็เลยบอกหื้อกับหมู่อันป้ออุ๊ยแม่อุ๊ยตังหลายกะ โอ้ อุปาสกะ อุปาสิกาเหยผู้เฒ่า บ่ใจ้วิบากเก่าปางหลังมาปะปังตอบต้อน บ่ใจ้กรรมจาติก่อนโตยตัน หากเป๋นกรรมมันจาตินี้ หากจักจี้ปาไว้ สองญิงจายนั้นโสดใจ๋ร้ายโหดเสมอกั๋น บ่กึ๊ดผันแผ่กว้าง บ่ก่อสร้างตางบุญ บ่ฮู้คุณป้อแม่ คุณเฒ่าแก่ตานาย คุณงัวควายจ๊างม้า คุณเจ้าฟ้าราชา คุณเตวดาจ้วยก๊ำ คุณดินน้ำลมไฟ คุณปัจจัยตังสี่ บ่ฮู้แจ้งถี่ตั้งไว้ ด่าพระผายเจ๊าค่ำ เตียวตืบย่ำเฮือนแฮง จ๋ากำแข็งหยาบจ๊า ฮ้องเอิ้นด่าหมูหมา เรียกห้ามาลากดอย กำปากถ่อยหนานำ เมียบ่ย่ำผัวขิ้น ผัวก็บินหลังต่ำ ยังกองธรรมเก่าเกื้อ บ่ใฝ่เอื้อย่ำแยง พระพุทธเจ้าเอาเรื่องมาเล่าหื้อฟังนะ คืออันตั๋วของพระพุทธเจ้าก็ฮู้ละนะครับ คือด้วยความตี้มีหูติ๊บต๋าติ๊บอะหยังตังหลายเนี่ยนะครับเนาะ ปอเขามาถามเถิงเรื่องของอโนชาเนี่ยนะครับ พระพุทธเจ้าก็ส่องญาณของตั๋วเก่ากั๋นนะครับเนาะ คืออันอิทธิฤทธีของพระพุทธเจ้าเนี่ยนะครับ ก็มาฮู้เรื่องของคนตึงสองคนนี่เป๋นอย่างดี ก็เลยมาเล่าบอกหื้อกับคนเฒ่าตังหลายกะ โอ้ มันบ่ใจ้วิบากเก่าวิบากกรรมอย่างตี้ไหน จาติเนี้ยไอ้น่ะ ปะโถ สองคนนี่มันตึงนักแก่เน่อเฮ้ยน่ะ พุทธเจ้าก็บอกหื้อฟังกั๋นนะครับเนาะ อันเนี้ย อะหยังอะหลายตี้มันเป๋นสิ่งตี้บ่ดีบ่ดักนี่นะ ของตึงสองคนนี่นะ บอกหื้อฟังตึงหมดลอนะครับ ทีนี้อันปอพุทธเจ้าเล่าเรื่องอันนั้นหื้อกับหมู่อันเจ้าอันคนเฒ่าคนแก่ตังหลายได้ฟังแล้วเนี่ยนะ ก็บอกไปตวยแถมลูกว่า เนี่ยนะ เอาเรื่องอันเนี้ยไปเล่าหื้อเขาตึงสองคน หื้อมันได้ฟังเต๊อะอี้นะ เพราะว่าบ่ใจ้สองคนละ ไปเล่าหื้ออีหล้านะได้ฟังเต๊อะอี้นะ ถ้าหากว่าใค่ได้เป๋นดีเหมือนเก่านี่นะ จะไปหื้อผ่อนศีลธรรม กายกรรมเป๋นบาป วจีกรรมหยาบจัญไร มโนมัยหม่นเศร้า ติดแต่เก๊าตวยมา จุ่งลางลาละไว้ เปลี่ยนจิตใจ๋ใหม่แถมหน ก๋ายเป๋นคนผู้ใหม่ กึ๊ดอ้างใฝ่ตางบุญ กึ๊ดหาคุณป้อแม่ คุณเฒ่าแก่อาจ๋ารย์ แก้วสามประก๋าน หื้อบังเกิดสวัสดี ว่าอั้นน่ะ ก็บอกหื้อไปลูกว่า จะไปเยียะอย่างอี้แถมเน่ออี้น่ะ แล้วมันจะปิ๊กคืนมาดีเหมือนเก่าก้าอี้น่ะ ก็บอกหื้อกับคนเฒ่าตังหลายอย่างอั้นแล้วเนี่ยนะครับ หมู่คนเฒ่าตังหลายได้ยินกำของพระพุทธเจ้าแล้วเนี่ยนะครับเนาะ ปิ๊กมากะนะครับ โอ้ มาแผวศาลา อีหล้านั่งถ้าอยู่หั้นแล้วลูกนะครับเนาะ อันอโนชาครับ หันคนเฒ่าตังหลายปิ๊กมาฟั่งไหว้เปิ้นโลด ป้ออุ๊ย ป้ออุ๊ย พุทธเจ้าเปิ้นว่าจาใด พระเจ้าเปิ้นว่าจาใดพ่องนี่หาอี้น่ะ ก็ป้ออุ๊ยตังหลายก็เลยเล่าเรื่องหื้อฟังกั๋น เนี่ย หันก่อ อันสูเขาตึงสองคนนี่นะ มันเป๋นคนอย่างอี้ลู่อี้น่ะ นี่พระเจ้าเปิ้นว่าเน่ออี้น่ะ อันบ่ใจ้ป้ออุ๊ยว่านะ พระเจ้าเปิ้นว่า แต๊ๆ แล้วป้ออุ๊ยหมู่นี้ก็ฮู้เรื่องของอีหล้าหมู่นี้หมดอะนะครับเนาะ ว่ามันเป๋นจาใดน่ะ อันพระเจ้าเปิ้นว่ามันบ่ใจ้กรรมเก่า มันเป๋นกรรมจาติเนี้ย ถ้าใค่หื้อมันดี จะต้องเยียะอย่างอี้ อยู่ในศีลกิ๋นในธรรมนะอี้น่ะ ก็บอกหื้อฟังกั๋นนะครับเนาะ ตั๋วของอีหล้าครับ มากึ๊ดใจ๋ต๋ามกำตี้พระพุทธเจ้าว่ามานี่นะ เออ มันก็แม่นแต๊เฮ้ยอี้น่ะ อันเฮานี่ก็ตึงนักแก่เหมือนกั๋นนะ ได้เยียะอันนั้นได้เยียะอันนี้บ่ดี ด่าผัวพ่องก้าว ครัวของอะหยังเหียเบ้อเหียเบอ อันใดตันอันใดมันบ่เปิงใจ๋เข้ามา ตี๋นเตะตี๋นถีบ บุบนั่นบุบนี่น่ะ ก็ มากึ๊ดใจ๋ของตั๋วเก่าอย่างอั้นกั๋นนั้นนะครับเนาะ ก็เลยบอกหื้อป้ออุ๊ยแม่อุ๊ยตังหลายก็ โอ้ ยินดีนักๆ อะ ตี้ได้บอกได้กล่าวอันนี้หื้อกับข้าเจ้าในนะ ข้าเจ้าก็จะไปเอาเรื่องหมู่เนี้ยนะ ไปเยียะไปแป๋ง เปื้อว่ามันจะได้ดีปิ๊กคืนมาเหมือนเก่าเนาะ อี้นะ อันป้ออุ๊ยตังหลายก็ เออ เยียะหื้อมันดีเน่อลูกเหยหลานเหยนะ ก็ยังกึ๊ดเป๋นลูกเป๋นหลานนั้นนะนะครับเนาะ มันจะตุ๊กข์จะยากจะใดก็แล้วแต่เต๊อะ อี้นะ ตั๋วของอีหล้าครับ ได้ยินกำอันนั้นเสร็จเรียบร้อยแล้วปิ๊กมาบ้านกั๋นนะครับ โอ้ มากึ๊ดใจ๋ก้อยของตั๋วเก่าแล้ว มันก็ตึงแม่นแต๊ น้ำต๋าไหล น้ำต๋ายัวออกมา เยียะจาใดดีอะ อี้นะ เยียะจาใดดีอะ ก็ปิ๊กมาแผวบ้านแล้วเนี่ยนะครับเนาะ ตึงปัดตึงกวาดเผี้ยวเฮือนของตั๋วเก่าไปตวย เครื่องครัวอันใดตี้ยังมีอยู่เนี่ยนะครับ หม้อไหตะไลปาก อันตี้เกยกิ๋นก๋ำควะก๋ำจ้งนี่นะนะครับเนาะ ประเดี๋ยวนี้ก็เก็บเอามาใหม่นะครับเนาะ เอามาขัดมาสีอันยัง อันเป๋นอย่างดีนะครับเนาะ เอามาวางไว้ตี้ก๋างเฮือนนั่นลอนะครับ ผ้าผ่อนต้อนสบายอันหยังตังหลาย อันตี้เป๋นครัวเก่าของเก่าตี้บอกบ่กิ๋นบ่ใจ๊อันหยังตังหลายนะนะครับเนาะ เก็บ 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 มาก๋องกั๋นละไว้ก๋างเฮือนกั๋นนะครับ อ้าว มาก๋องก๋างเฮือน จะเยียะจาใดกั๋นแถมนี่นะครับเนาะ เวล่ำเวลาของสาระธรรมกำเมืองหมดเสี้ยงกั๋นไปแล้ว เตื้อหน้าเตื้อต๋าก็ปิ๊กมาอู้จ๋ากั๋นใหม่กั๋นแล้วกั๋นนะครับเนาะ วันนี้ผมวิโรจน์ อินทนนท์ ขอล่ำลาเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ โชคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจุผู้นายคนครับ สวัสดีครับ ตี้เกยเตสน์ธรรมมหาจาติ เวสสันดรชาดกกา ธรรมจุจกมหาราชนครตะก่อน มีโอกาสได้ออกไปเตสน์ต๋ามวัดต๋ามวา ต๋ามบ้านต๋ามจอง ก็บอกหื้อแถมกำว่าตุ๊ลุงทอง ต๋นเก่าตี้เกยเตสน์มหาจาติ เตสน์จุจก ตี้คนหุมคนชอบว่าม่วน ตี้คนบ่หุมบ่ชอบก็ว่าบ่ม่วน มาทำหน้าตี้เป๋นผู้ตี้ศึกษาเล่าเรียนพระธรรมวินัย ปฏิบัติแล้วเอามาเผยแพร่หื้อแก่ปี้น้องวงศาคณาญาติ คนเก่าคนเดิมนั่นแหละ ม่วนใจ๋ดีใจ๋ตี้ได้ปะได้ปบป้อออกแม่ออกแถมกำนึ่ง เพราะได้ห่างเหินกั๋นเป๋นเวลา 10 กว่าปี๋มาแล้ว ก่อนตี้จะได้นำรายก๋านนี้ออกเสนอปี้น้องตังหลาย จะได้ปาปี้น้องลูกเต้าหลานเหลนไหว้พระเหียก่อน เปื้อหื้อบังเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัว เพราะว่าเฮาบ่ได้ไปด่าไปว่าไปเล่าหน้าจ่าขวัญใผ ไหว้พระเจ้าเป๋นสิ่งตี้เป๋นมงคล พร้อมใจ๋กั๋นว่าตวยตุ๊ลุงเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ต ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโตโลกาวิทู อนุตตะโรปุริสะธัมมะสารถี สัทธาเทวะมนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตังเวทิตะโพ วิญญูหิติ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโนภะคะวะ ก็แล้วไป กะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม วันนี้ได้มาปะมาปบป้อออกแม่ออกแถมอย่างเก่าอย่างเดิม เพราะว่าตังใจ๋มันซวบซู้ และดีใจ๋ตี้ปี้น้องตังหลายได้ฟังและโทรศัพท์มาอู้มาเอ่ยกับตุ๊ลุง นับว่าเป๋นรายก๋านตี้มีคนฟังนักหนาปาปานโปดู แถมอย่างนึ่ง สถานีวิทยุหลายสถานีเปิ้นหันดีหันชอบตวย ก็เลยเปิดฮับเอาสถานีตี้ตุ๊ลุงอู้นี่เข้าในตี้อินเทอร์เน็ต แล้วกระจายไปทั่วประเทศไทย และก็ทั่วโลกตี้เปิ้นฟังกั๋นอยู่ เมืองไทยในด้านธรรมชาติตี้อยู่กั๋นตึงวันนี้ก็สบายดีกู้อย่าง ผลไม้ออกดอกกั๋นตี้นักตี้สุดในระยะนี้ก็คือ มะม่วง มะลำไย ตี้ออกต๋ามธรรมชาติ โป่งใบโป่งดอกกั๋น ผ่อแล้วจื้นต๋าจื้นใจ๋ ม่วนอกม่วนใจ๋ คนก็ก่ำลังฮิหาก๊าขายต๋ามหน้าตี้ของใผของมัน สบายใจ๋ ปี้น้องตี้อยู่ต่างจังหวัด ต่างอำเภอ ต่างประเทศ ก็บ่ต้องเป๋นห่วง ฮิหาก๊าขายของใผของมัน เปื้ออนาคตไปหน้าของใผของมัน วันนี้ตุ๊ลุงจะได้นำเอากำบ่าเก่า กำโบราณเปิ้นว่าไว้มาเสนอหื้อปี้น้องตังหลายฟัง เรียกว่าสุภาษิตพ่อง กำโบราณพ่อง เปิ้นสอนกั๋นไว้ว่าอย่างอั้น แล้วก็เฮานำเอามาฟื้น หื้อปี้น้องข้องป๋ายตังหลายได้ทราบแถม ฟังแล้วมันม่วนใจ๋ แล้วเป๋นคติเตื๋อนใจ๋ตวย เป๋นกำตี้เฮาเอามาว่ากั๋นได้ กำบ่าเก่าเปิ้นว่าอย่างอี้ กำอู้เหมือนผีสอน ตี้นอนเหมือนฮางแฮ้ง เฮ้ กำอู้เหมือนผีสอน ตี้นอนเหมือนฮางแฮ้ง คือหมายความว่าจาใด คืออู้ดี แต่บ่าทีเนี่ยบ่ได้ความ ทีเหลว อู้หยังอู้ได้หมด เหมือนผีมาสอนนี่ แบบ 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 ไปผ่อตี้อยู่ตี้กิ๋น เหมือนฮางแฮ้ง ฮางแฮ้งนี่มันบ่ใจ้ตี้เหมือนกับนกจอก นกจอกหัวล้านนั่นน่ะ ก็เหมือนกับนกอะหยังต่างๆ ตี้มันแป๋งฮางไว้ฟักลูกมัน ฮางแฮ้งนี่มันจะเอากิ่งไม้ใหญ่ๆ มาไขว่ไปไขว่มา ไขว่ไปไขว่มา แต่อั้นน่ะ คือกำกึ๊ดนี่บ่ดี แต่กำอู้นี่ดีเป๋นอย่างเป๋นอย่าง จะว่าไปว่ามาก็อย่างเวลาเนี้ย มีตุ๊เจ้าเตศน์ออกอากาศแต๊ๆ นักแต๊ๆ แต่พฤติกรรมภายในนั้น เฮาบ่ฮู้บ่หันว่าพฤติกรรมเป๋นจะใดพ่อง หรือว่าคนมาขายยา ตั๋วบ่กิ๋น แต่เอาไปขายหื้อเปิ้นได้ อันนี้เปิ้นบอกไว้ว่า จะไปฟังกำใผง่ายๆ จะไปหูเบาเอาง่าย ฟังแล้วพิจารณาเหียก่อน แล้วก้อยปฏิบัติต๋ามนั้น บางทีก็เอาต๋ำรามาอ่านหื้อกั๋นฟังก็มี พฤติกรรมก๋านปฏิบัติต๋ามบ่ถูกต้อง จะดีจะฮ้ายต้องอยู่ฮ่วมกั๋น มีพุทธภาษิตรับรองบทนี้ไว้ว่า ศีลจะฮู้ได้เพราะอยู่ฮ่วมกั๋น คนจะดีจะฮ้าย ต้องมาผ่อมาฟังตี้อยู่ตี้กิ๋นเหียก่อน เฮาก้อยเจื้อ ก้อยเลื่อมใส ก้อยศรัทธา บางทีเฮาศรัทธาไปเลื่อมใสไป เสี้ยงเงินเสี้ยงทองบ่ดาย เฮาบ่ไปฮู้ตี้อยู่ตี้กิ๋นมันเป๋นจาใด หลายคนอู้หื้อฟัง บางคนนี่ยั้งเหล้าบ่กิ๋นเหล้า เพราะไปหันโฮงงานทำเหล้า ไปหันแล้วมันบ่น่าดีกิ๋น ก็เอาอะหยังเข้าใส่พ่อง ก็ตุ๊ลุงก็ได้ยินเขาอู้หื้อฟัง แต่บ่เอามาลงตี้นี้ ผงชูรสตี้เฮากิ๋นตึงวันตึงวัน ใส่อาหารไปมันอร็ดอร่อย ถ้าไปหันโฮงงานมาแล้ว บ่ใค่กิ๋นนะเมาะ บ่ว่ายี่ห้อหยัง อันเนี้ยคนเฮาจะดีบ่ดี ก็อยู่เพราะอยู่ฮ่วมกั๋น บางทีอู้ดีแต๊ ตังเบื้องหลังบ่ดี หมู่นี้เป๋นต้น เปิ้นสอนไว้ว่าหื้อเฮาพิจารณาเหียก่อน อย่าไปฟั่งเจื้อหลงใหลไป ตกลงกั๋นเหียก่อน แล้วก้อยไป ก้อยตัดสินใจ๋เจื้อลงไป ศรัทธาเจื้อลงไป เตื้อมันก็ดีตังเปลือกนอก ตังในมันบ่ดี แต่อี้ก็มี หอมก็ตังนอก ตังในบ่หอมก็มี วัดใด บ้านใด อะหยังก็ต๋ามเต๊อะ ถ้าว่าคนตังในมันดี ก็แสดงว่าคนตังนอกก็ต้องดี คนตี้มีจื้อมีเสียงตังนอกตังป้าง ดีแต๊ โอ้ ต่ำใก้ๆ หั้นบ่ชอบแต๊เมาะ อย่างอี้ก็มี เนี่ย กำอู้เหมือนผีสอน ตี้นอนเหมือนฮังแฮ้ง บางวัดบางวาสังเกตผ่อ คนตังนอกตังป้างไก๋ คนหุม เหมารถบัสกั๋นมาเป๋นยาวจะเป๋น 10 วา 20 วา ยายเป๋นแหลบเป๋นแหลบ ไปถามบ้านใก้เฮือนเคียงนั้น ใผบ่ชอบ อี้ก็มี อันเนี้ย ตี้อยู่ กำปากเหมือนผีสอน ตี้นอนเหมือนฮังแฮ้ง ในนี้เปิ้นสอนหื้อคนเฮาว่า เมื่อไปสอนคนอื่นได้ ตั๋วเองก็จะต้องสอนตั๋วเองได้ แล้วใผใค่ฮู้ก็ลองถามบ้านใก้เฮือนเคียงหมู่นี้เป๋นต้น บางทีดีตังนอกตังในบ่หอมก็มี อย่างใดก็มีสะปะสะปืน หื้อใจ๊ปัญญาพิจารณาเหียก่อน แล้วจึงจะเจื้อลงไป เลื่อมใสลงไป ศรัทธาลงไป มีนักหนาป้าป้าน คนตี้โดนหลอกโดนลวง เตื้อเฮามานั่งฟังคนเอายามาขายหื้อเฮา เออ อู้ได้อู้ดี หมอนั้นก็หาย หมอนี้ก็หาย แล้วหมอกิ๋นแล้วต๋ายกา บ่หายกา บ่เอามาอู้ อันเนี้ย บ่เอามาอู้ เอาคนตี้หายมาอู้ บักสามคน ต๋ายไปเป๋น 10 คน บ่เอามาอู้ เอาคนตี้หายมาอู้ หมู่นี้เป๋นต้น อยู่ในระหว่างพินิจพิจารณา ใจ๊สมองใจ๊ปัญญา กำอู้เหมือนผีสอน ตี้นอนเหมือนฮังแฮ้ง วันนี้จะเอาธรรมตี้สาเหตุตี้ทำหื้อคนไปตกหม้อนรก มีอยู่ห้าอย่าง สาเหตุตี้ทำหื้อคนไปตกนรก บ่อยากจะหื้อใผไปตกหม้อนรก เพราะนรกนี้เป๋นหนตางตี้ไปสู่บ่ดีตังดี บ่ดีบ่ดัก มันจะตุ๊กใจ๋ ทำไปแล้วมันตุ๊กใจ๋เมื่อลูน เดือดร้อนตึงตั๋วเอง เดือดร้อนตึงคนอื่น สาเหตุตี้ทำหื้อคนไปตกนรกมีอยู่ห้าอย่าง นึ่ง ไม่มีศรัทธา สอง ไม่มีหิริ สาม ไม่มีโอตตัปปะ สี่ เกียจคร้าน ห้า ด้อยปัญญา ห้าอย่างนี้เป๋นเหตุหื้อคนไปตกหม้อนรก นรกแปลว่าหนตางไปสู่ความไม่เจริญ อยู่ก็บ่เจริญ ไปก็บ่เจริญ เป๋นลูกน้องคนก็บ่เจริญ เป๋นหัวหน้าคนก็บ่เจริญ เป๋นผัวก็บ่เจริญ เป๋นเมียก็บ่เจริญ เป๋นป้อเป๋นแม่ก็บ่เจริญ เป๋นลูกก็บ่เจริญ เ ป๋นตุ๊เจ้าก็บ่เจริญ เป๋นศรัทธาก็บ่เจริญ เป๋นครูบาอาจ๋ารย์ก็บ่เจริญ เป๋นลูกศิษย์ก็บ่เจริญ เพราะว่าไปสู่นรก สู่อบาย ไปหาหนตางตี้บ่ดี ตึงนรกจาตินี้ ตึงนรกจาติหน้า มีอยู่ห้าอย่างด้วยกั๋น นึ่ง ไม่มีศรัทธา สอง ไม่มีหิริ สาม ไม่มีโอตตัปปะ สี่ เกียจคร้าน ห้า ด้อยปัญญา กำเดียวตุ๊ลุงจะปิ๊กมาถามเน่อ ว่าธรรมตี้ทำหื้อคนไปตกนรกนั้น มีอยู่ห้าข้อ คืออะหยังพ่อง นึ่ง ไม่มีศรัทธา สอง ไม่มีหิริ สาม ไม่มีโอตตัปปะ สี่ เกียจคร้าน ห้า ด้อยปัญญา ห้าข้อนี้ แล้วขอเมตต๋าเวลากับปี้น้องตังหลาย ระหว่างตี้ตุ๊ลุงก่ำลังอธิบายนี้ ใผฟั่งโทรศัพท์มาถามเต๊อะเน่อ มาอู้เต๊อะเน่อ เฮาจะได้อธิบายธรรมะไว้เหียก่อน เป๋นข้อเป๋นข้อดังต่อไปนี้ ไม่มีศรัทธานี้ แปลว่าจาใด คือบ่มีความเจื้อ บ่เจื้อหยังสักอย่าง ทำดีได้ดีก็บ่เจื้อ ทำชั่วได้ชั่วก็บ่เจื้อ ป้อแม่มีบุญคุณก็บ่เจื้อ ครูบาอาจ๋ารย์มีบุญคุณก็บ่เจื้อ ดิน น้ำ ไฟ ลม ตี้เฮาใจ๊ตึงวันตึงวันนี้มีบุญคุณก็บ่เจื้อ อันนี้ฮ้องว่าไม่มีศรัทธา บ่มีความเลื่อมใสอะหยังก็บ่มีบุญคุณหยังสักอย่าง อันนี้ง่ายเน่อ ไปตกมนรกง่าย เพราะเหตุว่าทำดีบ่ได้ดี ทำชั่วบ่ได้ชั่ว แล้วแถมอย่างนึ่ง ทำดีเปื้อตั๋วเองนักล้ำไป หวังผลประโยชน์นักล้ำไป เมื่อบ่ได้ดีมาก็เดือดร้อน ทำดีบ่ได้ดี หมู่นี้เป๋นต้น อย่างตี้เฮาเกยอู้กั๋นมาว่า ใค่เป๋นนั้นเป๋นนี้แล้วบ่ได้เป๋นตวยเปิ้น ใค่เป๋นแก่กา ใค่เป๋นแคว่นกา เปิ้นบ่เลือกตั๋วเก่า แล้วก็เลยโขด เกยจ้วยวัดจ้วยวา จ้วยบ้านจ้วยเมืองมา แล้วเมื่อลูนมาเปิ้นบ่เลือกตั๋วเก่าสักกำ โขดเลยเนี่ย อันนี้หมิ่นเหม่ต่อมนรก โอกาสตี้จะทำหื้อตั๋วเดือดร้อน ก็เลยบ่ใค่ทำอะหยังสักอย่าง ทำไปแล้วบ่หันผล เฮาไปหวังอย่างอั้นเกินไป มันจึงบ่เกิดผล อันนี้เรียกว่าบ่มีความเลื่อมใส บ่มีศรัทธาอย่างพระพุทธเจ้า พระธรรม พระสงฆ์ บ่มีคุณ บ่มีบุญหยังกับคนหมู่นี้เป๋นต้น อันนี้บ่ศรัทธา อันนี้หมิ่นเหม่ต่อมนรก เพราะฉะนั้นเป๋นหนตางตี้ทำจะหื้อคนตกมนรก บางสิ่งบางอย่างตี้มันเกิดผลขึ้นมา เฮาต้องศรัทธา ต้องเลื่อมใส ปฏิบัติจ้วยกั๋น เปิ้นขึ้นเฮาล่อง เปิ้นล่องเฮาขึ้น หมู่เนี้ยเรียกว่าบ่มีศรัทธาหยังสักอย่าง แล้วก็จะกล้าแต่ทำแต่ความชั่ว เพราะว่าความชั่วก็บ่ได้ชั่ว ทำแต่ความชั่วต่อไป อันนี้ขออธิบายย่อๆ สอง บ่มีหิริ หิรินี่แปลว่าความละอาย ละอาย ละอายส่วนตั๋ว ละอายใจ๋ อย่างเงี้ย อันนี้หมิ่นเหม่ต่อนรก ต่อตาราง ต่อคุก ต่อคอก บ่มีหยังสักอย่าง แล้วไปเอาหลักฐานของเปิ้น ตี้ไฮ่ตี้นาของเปิ้น ไปยืมเงิน เอามาใจ๊มาจ่าย แล้วตังใดก็บ่ใซ้ ตังเจ้าของไฮ่เจ้าของสวนก็บ่ใซ้ เงินก๋องทุนหมู่บ้านก็บ่ใซ้ บ่มีความกั๋วต่อเปิ้นจะฟ้องจะร้องอะหยัง บ่มีหิริ บ่มีความกั๋วต่อเจ้าของเงินตี้มาเป๋นการันตีหื้อเฮา หมู่นี้เป๋นต้น อันนี้ก็หมิ่นเหม่ต่อมนรก บ่มีความละอายแก่ใจ๋สักหน้อย เยียะหยังลงไป ทำหยังลงไปเกินตั๋ว เปิ้นฮู้เหลือเฮา เปิ้นหลวกเหลือเฮา เปิ้นฉลาดกว่าเฮา นักกว่าเฮา เฮาบ่ได้กึ๊ด เฮา เฮานึกว่าเฮาฮู้คนเดียว หลวกคนเดียว ทำลงไปละเป๋นอันตรายมาก อันนี้ก็เป๋นหนตางหนตางนึ่ง บ่มีหิริ บ่มีความละอาย อะหยังลงไป ทำหยังลงไป บ่นึกเถิงวันหน้าจะเดือดร้อน สาม บ่มีโอตตัปปะ คือความเก๋งกั๋ว กั๋วต่อบาป กั๋วเปิ้นจะเล่าหน้าจ๋าขวัญ กั๋วถูกโต้ษถูกต๋า กั๋วเสียจื้อเสียเสียง ดำเนินงานมาได้บ่ฮู้กี่ปี๋ปู้นละ มาเสียอย่างน้อยเดียว เพราะบ่มีความกั๋ว เฮาจะหันว่าหมู่ตี้เป๋นโรคภัยไข้เจ็บ ก่อนตี้ก๋ำหนดจะเป๋น เป๋นต้นว่าโรคตับแข็งนี่กา โรคปอดบวมนี่กา หรือว่าเป๋นโรคเอดส์โรคเอิดเนี่ย เพราะบ่มีความกั๋ว พอมันคืนคันขึ้นมาแล้ว ความก๋ำหนัดยินดีขึ้นมาแล้ว บ่กั๋วหยังสักอย่าง อย่างตี้เขาจั้งข่มขืนกั๋นกา อะหยังหมู่เนี่ย ข่มขืนกั๋นกา ปาป้อจายไปเอี่ยว แม่ญิงไปเกี่ยว หมู่เนี่ย มันก่อนก๋ำหนดตังนั้น แทนตี้จะต๋ายอายุ 70 80 ไปต๋ายอายุ 20 30 หรือว่าพอเป๋นแล้วเยียะหยังนักก็บ่ได้ละ เยียะหยังนักก็บ่ได้ละ เพราะเป๋นโรคภัยไข้เจ็บมาเบียดเบียน ก็เกินก๋ำหนดลงไป คือบ่มีความอาย และบ่มีความกั๋วต่อสิ่งตี้ทำลงไป กล้าได้กล้าเสียเกินไป โดยบ่มีเหตุบ่มีผล บ่ว่าจะเป๋นคนบ้าน บ่ว่าจะเป๋นตุ๊เจ้าพระนาย อันใดก็ต๋ามเต๊อะ ลองกล้าลงไปเต๊อะ โดยตี้บ่มีความกั๋วต่อบาปต่อกรรม ต่อกำครหานินทา อันนี้ก็อันตรายเหมือนกั๋นเน่อ ขอฝากฝังลูกเต้าหลานเหลนปี้น้องวงศาคณาญาติไว้ เฮาจะต้องปรึกษาหารือกับคนอื่นตี้มีความฮู้กว่าเฮา หรือว่าความฮู้น้อยแต่ว่าประสบการณ์เปิ้นนัก ก็ควรจะศรัทธา ควรจะเลื่อมใสกับคนหมู่นี้ แล้วบุคคลตี้สี่เรียกว่าคนเกียจคร้าน คนขี้คร้าน อันนี้ยังจ้วยหยังบ่ได้เต๊อะ คนขี้คร้านนี่ บ่ว่าจะเป๋นอะหยังก็ต๋ามเต๊อะ เป๋นสิงสารสัตว์ก็ดี เป๋นคนก็ดี เป๋นนักเรียนขี้คร้านไปเฮียน เป๋นครูขี้คร้านไปสอน เป๋นนักบวชขี้คร้านสูดโยโกงฮ้อง ขี้ลุกขวาย บ่ปฏิบัติธรรม อยู่ๆ กิ๋นๆ หมู่นี้หนตางตี้จะไปสู่มรณกนี่โว้ย ต้องเป๋นคนหมั่นขยันเถิงจะอยู่ได้ ขี้คร้านฮิ ขี้คร้านหา ขี้คร้านก๊า คร้านขาย ปลูกผักปลูกไม้ว่าขี้คร้านไปใจ๋ ขี้คร้านเอาหญ้า ขี้คร้านกุ่นเก๊า ขี้คร้านใส่ปุ๋ย ขี้คร้านหดน้ำ อันนี้ก็อันตรายหมดอะ หนตางไปสู่มรณกคือปุดตื่น ก็มาร้องห่มร้องไห้กั๋น และอันสุดท้ายว่าด้อยปัญญา บ่มีสติปัญญา ปัญญากับเปิ้น บ่ตันเหตุบ่ตันก๋าน หมู่นี้บ่ปรึกษาหารือกับใผ รวมความได้ว่า สาเหตุตี้ทำหื้อคนไปสู่ความบ่ดีนี่มีห้าอย่าง นึ่ง บ่ศรัทธา บ่เลื่อมใสกับอะหยัง เฮาจะหันว่าคนเฮานี่ส่วนมากไปหาตี้จั้งตี้เปิ้ง ไปเปิ้งต้นไม้พ่อง เปิ้งเตวดาพ่อง อะหยังตี้มันแปลกๆ ออกมานั้น ความจริงมันเป๋นของธรรมชาติตังนั้น หลักของพระพุทธศาสนานี่เป๋นหลักของธรรมชาติ กฎหมายกา กฎเกณฑ์ต่างๆ ตี้เฮาวางกั๋นขึ้นมานั้น มันเป๋นกฎเป๋นเกณฑ์ตี้เฮาสมควรตี้มันวางกั๋น เป๋นธรรมชาติ อย่างก๋างวสาเนี่ย เปิ้นบ่มีปอยสักเตื้อ คนใดไปแป๋งปอยก๋างวสาเนี่ย ใผบ่มาหา เพราะฝนมันตก แต่ก่อนนี่มีป้อน้อยเตจา เตจาควายหายว่ะ อยู่ตางใต้เนี่ย ตางสันป่าตอง จอมตองเนี่ย แม่ขานเนี่ย แม่ขานแม่วางเนี่ย หมู่เนี้ย เปิ้นซอโล แป๋งปอยเดือน 10 บ่าเต้าอยู่จิบน้ำแม่ขาน จับใส่วันหมานได้วันคองสองคอง เอ๊ะ จับใส่วันมันบ่หมาน จ๋ำปอยาน ปอยานต้องกอง นี่ ความจริงบ่ใจ้จ๋ำ อะหยังก็ได้ สุดแล้วแต่จะว่าเอาคนเดียว คือมันผิดตี้ มันบ่ใจ้ตี้ อันนี้เป๋นเรียกว่ากฎหมาย วางก๋ำหนดกฎเก๋ณฑ์ไว้ บ่ดีแป๋งโป๊ยหลวงก๋างพรรษาเน่อ เพราะฝนมันตกหำ บ่มีใผมา เกียมข้าวเกียมของไว้ ฮาดบ่เบอะบ่เบอ อันนี้อุ่นใจ๋กิ๋นน้ำห้วยน้า น้ำฟ้าบ่ไหลลงฮอม ใผบ่มาร่วมทำบุญกับเฮา แต่ว่าธรรมในตางพระพุทธศาสนาเนี่ยมันเป๋นธรรมชาติ มันจะเป๋นอย่างอั้นของมัน อย่างกฎหมายนี่ก็ดี อย่างก็ดีตี้ว่ากั๋นเนี่ย ผิดหลักประชาธิปไตยเนี่ย ก๋ำหนดเอาคนเดียว เอาเข้าแก้กั๋นบ่เบอะบ่เบอ แต่หลักศีลหลักธรรมเนี่ยเป๋นกฎตี้แน่นอน อย่างตี้ตุ๊ลุงนำมาเสนอเนี่ย เพราะฉะนั้นคนเฮาจึงมุ่งหวังแสวงหาความสุขโดยนานาประก๋าน ตั้งเอาคนเดียว ว่าเอาคนเดียว เนี่ยจะได้มีความสุข ปกเสาเฮือนต้องหาฤกษ์หายามก่อน เพราะมันเป๋นความสุขตางใจ๋ บางคนเปิ้นก็ทำไป บ่หาฤกษ์ยาม ผาหน้าไม้ เปิ้นก็อยู่ได้ ซื้อรถมาใจ๊ก็ต้องหาฤกษ์ผาหายาม ไปไหว้สิ่งศักดิ์สิทธิ์ตังหลาย อย่างตี้คนเนี่ยกั๋นตึงวันตึงวัน ทรงเจ้าเข้าผีพ่อง มันเป๋นความสุข หาตี้จั้งตี้เปิ้ง อย่างใดอย่างนึ่ง บางทีก็ไปผิดท่าไปเหียก็มี เดือดร้อนก็มี ไปใส่ขอบใส่ขันหื้อเปิ้น เปิ้นมาใก้มาก๋ายสักกำก็มี อันเนี้ยจึงเป๋นเหตุหื้อคนเฮาเนี่ยแสวงหาความสุขไปต่างๆ นานากั๋น สุดแล้วแต่หื้อใจ๊ปัญญาพิจารณา แต่ว่าเปิ้นก๋ำหนดไว้ว่าอย่างอี้ ศรัทธาแล้วก็ควรพิจารณาเหียก่อน อันใดดีเลื่อมใส สอง เลื่อมบ่เลื่อมใส สอง เนี่ยอย่างไปหื้อมีหิริ ความละอาแก่ใจ๋เหียก่อน ถ้ามีอย่างอี้แล้วก็บ่กล้าทำความชั่ว สอง มีโอตตัปปะ มีความเกรงกลัว สาม หื้อมี บ่มีโอตตัปปะ ความเกรงกลัว สี่ เป๋นคนหมั่นขยันพ่อง จะไปขี้เกียจขี้คร้าน ลงทุนน้อยแต่ได้นักมันเกินไป ห้า ต้องแสวงหาความฮู้ มีสติปัญญา ขอแสดงความยินดีขอบคุณกับปี้น้องวงศาคณาญาติตังหลาย ฟังธรรมในตางพุทธศาสนาเนี่ยคือถูกต้อง เพราะฉะนั้นเฮาจึงเลื่อมใสพระพุทธเจ้า ศรัทธาพระพุทธเจ้า เพราะว่าเปิ้นเป๋นคนจริงคนจังแต๊ ทรัพย์สมบัติมหาศาลในบ้านในเมือง กิ๋นกำขว้างสองกำสามกำก็บ่เสี้ยง ก็บ่เอา ละสิ่งเหล่านั้นเหีย แสวงหาโมกขธรรม เป๋นเจื๊อจาติมหากษัตริย์ปู้น เฮาจึงเลื่อมใสเปิ้น เปิ้นว่าอันใดมามันถูกต้อง บ่สงวนลิขสิทธิ์กับใผ ธรรมตี้พระพุทธเจ้าฮู้มานั้น แตนตี้จะเอามาเขียนเป๋นตำรับตำรา ขายตำรับตำรา สืบลูกสืบหลาน สงวนลิขสิทธิ์อย่างคนบ่าเดี่ยวเนี่ย อะหยังก็ลิขสิทธิ์หมดอะ ไปปะใส่ยาตั๋วนั้นตั๋วนั้น เป๋นยาแก้นั้นแก้นี้ สงวนลิขสิทธิ์ไว้เหียแล้ว ใผจะเยียะหยังก็บ่ได้ละ มีความฮู้เขียนหนังสือออกมา แล้วก็เอาไปขายเป๋นเล่มๆ แล้วเต้านั้นเต้านี้ สงวนลิขสิทธิ์หมด อันเนี้ย พระพุทธเจ้าเปิ้นบ่สงวนหยังสักอย่าง ขอหื้อคนฟัง ฟังแล้วนำไปปฏิบัติ อันเนี้ยเฮาเลื่อมใสศรัทธาพระพุทธเจ้าเป๋นอย่างเนี้ย ปี้น้องตังหลายเหย ตุ๊ลุงจะนำมาเสนอตึงวันตึงวันเน่อ เสนอหื้อปี้น้องตังหลายได้ฟัง แล้วพยายามหลีกเลี่ยงจากสิ่งเหล่านี้ แล้วก็กระทำแต่คุณงามความดีไปเต๊อะ กุ้มเจ้นใผ กุ้มเจ้นมัน ความดีนี้เป๋นของใผของมัน จะเอื้อเฟื้อเผื่อแผ่คนอื่น นั้นมันเป๋นเพียงแต่บารมีบ่ดาย มีบารมีบ่ดายว่า อยู่พรรคนั้นศรัทธาพรรคนั้น อยู่พรรคนี้ศรัทธาพรรคนี้ แต่อั้นบ่ดาย แต่ความดีความชั่วนั้น ใผเอาหื้อใผบ่ได้ ลูกจะหื้อป้อหื้อแม่ก็บ่ได้ เพียงแต่มีหน้ามีต๋าหน้อยเดียว ตั๋วแต๊ๆ เปิ้นก็บ่ใจ๊ป้อใจ๊แม่ ป้อแม่ก็อย่างเดียวกั๋น เอาหื้อลูกหื้อเต้าบ่ได้ นอกจากตั๋วใผปฏิบัติของใผของมัน ใผจะมาโอบอุ้มใผบ่ได้ อย่างเฮาเลื่อมใสในพุทธเจ้า ถ้าเฮาทำความชั่วไปแล้ว พุทธเจ้าจะเอาเฮาเนี่ยคดออกจากหม้อนรกเน่อ ก็คดบ่ได้ นอกจากตั๋วใผตั๋วมันทำ ทำนักก็ได้นัก ทำน้อยก็ได้น้อย สุดแล้วแต่เหตุก๋ารณ์ต่างๆ มันจะเกิดขึ้น อันนี้เป๋นธรรมในตางพุทธศาสนา ตุ๊ลุงจะยั้งเหียก่อนเนาะ ขอหื้อมีความสุขความเจริญตังก๋ายตังใจ๋ อายุ วรรณะ สุขะ พละ เน่อ หิมาก้าขึ้น มีโจคมีลาภ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ใค่หัวแล้วได้บุญ สร้างบุญแล้วได้กุศล สมาคมนักจัดรายการวิทยุกระจายเสียงนครลำปาง ขอเจิญทุกท่านร่วมรับฟังเทศน์สองมาส โดยองค์แสดงพระธรรมเทศนา พระนักเผยแผ่จังหวัดลำปาง พระอธิการเสวต ปัญญาวชิโร หรือตุ๊ต้อม เสน่ห์กาหลง วันนี้ได้มาเตสน์สองธรรมาสนะตุ๊ปี้เนาะ และพระดานุพล มุนิวังโส หรือตุ๊เก๋ สาริกาแสนเสียง จากวัดห้วยแหน แจ้ห่ม ตะกี้มาได้ยินเสียงตุ๊ปี้เปิ้นเตสน์ธรรม โอ้ เสียงเปิ้นม่วน ในวันตี้ 17 มีนาคม 2568 ณ ลานกิจกรรมมิวเซียมลำปาง ตั้งแต่เวลา 9 โมงเจ๊าเป๋นต้นไป และขอเจิญทุกท่านร่วมทอด ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล ทะยานประเทศชาติไทย ทวีมีชัยชโย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ซึ่งอาจจะเป็นเรื่องเฉพาะตัว แต่ก็